아침마다 알람을 몇 번 끄고 누웠는지 모르겠는데요. 그런데 하루는 동기부여 영상을 보고 정신이 번쩍 들었는데, 첫 번째로 작게라도 지금 시작하면 무조건 변한다는 말인데요. 매일 10분이라도 걷다 오자 이랬는데 한 달 뒤엔 헬스장에 가 있더라고요. 두 번째로 내 시간을 내가 통제하지 않으면 남이 통제한다 라는 말인데요. 저는 이게 가장 소름 돋았어요. 스스로 통제했다는 것 자체가 뇌에선 전두엽을 활성화해 집중력과 실행력이 올라갑니다. 무조건 시간을 통제하세요. 마지막으로 완벽한 타이밍은 없다, 지금이 바로 그때다 라는 말인데요. 이제 곧 2026년 새해가 올 텐데, 그래 내년부터 하자 이러면 또 실패죠. 하지만 오늘 당장 10분만 해보세요. 작게라도 시작하는 거죠.